สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหวยฮานอยสูตรแยกหน่วยของเฮาจ้ะ สามหน่วย พิเศษปกติหน่วย VIP จ้ะ แนวทางวันศุกร์ 23 จ้ะ เดือน 1 มกรา 2569 จ้ะ สรุปแนวทางวันที่ 22 กันก่อนจ้ะ สูตรแยกหน่วย หน่วยพิเศษแนวทางเด่น 1 กับ 6 สำหรับผลหน่วยพิเศษ 75081 นะ เด่น 1 มา จับคู่พลาดไป จะไปบ่ถึง 81 เนาะ ของเฮามาเด่น 1 เขามา 81 จะไปบ่ถึง เด่น 1 หลุด 1 มา ล่างพิเศษ สำหรับหน่วยรอบปกติจะ 8 กับ 7 ผล 06341 ให้อีกหน่วย มาอีกหน่วย พลาดไปจ้ะ สำหรับหน่วย V 4 กับ 7 จะผล 912 ล่างมา 55 เลขเบิ้ลจ้า โอ้ มื้อนี้ถือว่าบ่ปังอีกเนาะ สำหรับแยกหน่วยของเฮามาแค่เลขเด่นหน่วยแรกพิเศษ ช่วงนี้จับทางยากแยกหน่วย สำหรับมื้อนี้ตามลุ้นกันต่อจ้า แนวทางเป็นเพียงแค่สูตรการคำนวณเนาะ ก่อนสินำไปเป็นแนวทางก็เปรียบเทียบพิจารณาวิเคราะห์กันเบิ่งจ้า ฮานอยลงให้สองสูตรจ้ะ ถ้าบ่มักแยกก็มีมัดรวมให้รับชมเนาะ หรือเปรียบเทียบกันเบิ่งได้ แต่มีตัวมักตัวชอบคอยตามจ้า แนวทางมื้อนี้ขอให้เฮงขอให้ปังละค่ะเนาะ หน่วยพิเศษให้เด่น 6 กับ 8 จ้า จับคู่ 6 6446 6776 6886 6226 สำหรับ 8 8668 ก็เขียนซ้ำอีกแล้ว แป๊บหนึ่งเด้อพี่น้อง ขอเปลี่ยนก่อน 8668 ตัวเดียวกันเนาะ เขียนซ้ำอีกแล้ว มื้อนี้หลายแนวทางจ้ะ พี่น้องก็เลยงงๆ จ้ะ คำนวณแนวทางพร้อมกันหลายแนวทางอะ สิงงๆ จักหน่อย เอาตามต่อจะ 8778 8228 8338 คู่สุดท้าย 8558 จ้ะ หน่วยรอบปกติจะเด่น 2 กับ 8 2442 2552 2662 จะ 2772 จ้ะ สำหรับเด่น 8 รอบปกติ พิเศษกับปกติ 8 ศูนย์ 8998 แต่จ้าบ่คือกันเด้อจ้าพี่น้อง 8008 8118 8228 จ้า หน่วยสุดท้ายของเฮามื้อนี้เด่น 4 กับ 6 จ้า หน่วยแรกกับหน่วยสุดท้าย 6 ศูนย์ 4664 4774 4884 4994 สำหรับ 6 ของเฮาคือ 6776 6886 6996 6226 จ้ะ เดี๋ยวมาเบิ่งตัวเน้นกันก่อนเนาะ VIP เน้น 6226 6776 4774 4884 หน่วยรอบปกติจะเน้น สำหรับหน่วยพิเศษของเฮาจะเน้น 8778 8228 6226 กับ 6776 จ้า อ้าว ตามนี้เลยจ้ะ สำหรับแยกหน่วยของเฮาจ้า คอยมาปังๆ คอยมาเด้งๆ โตเน้นโตเจาะละกันเนาะ เต็มๆ ทุกๆ แนวทางที่วางให้ละกันนะ กันเนาะ เอา เริ่มงงแล้วจ้ะพี่น้อง หลายแนวทาง ขอให้โชคดีกันทุกคนทุกท่านจ้า ฝากไว้เพียงส่ำนี้จ้ะ ไว้เจอกันใหม่คลิปหน้าละกันจ้า